ডায়াবেটিস অইয়া আমি গেছি। ডাক্তারে কইছে এক্সারসাইজ করতাম। ইয়া মালিক, বডিয়ে উঠিয়া কাঁপের গিয়া, আড্ডির মাঝে অত ওজন কই থাকি আইলো? ইটা যে হই যায়, মাস্টরে হই যায়। আমার মা আর বাপে পছন্দ করিয়া নাম রাখছইন হজরিস আলী। দেখো চাই, এবলা কিতা হই যায় এখন। আমার নাম রাখছে লিয়ারা হজরিস আলী। আমার বউ নাই, বাচ্চা নাই, পুরানা লারা হজরিস আলী ডাকতো না নি, কও চাই। নাম রাখছে লিয়ারা হজরিস আলী। হায় রে হায়, মানুষ যে অত বিপরীত, অত বিপরীত। না, আমার পাইছি না। এ রে, ও হজরিস, ও হজরিস, ও ভাই রে, ও শালি রে, ও শালি রে, হজরিস, ও হজরিস। শালি রে, ও শালি রে। ইয়া আল্লাহ, ও বাচ্চা। ইয়া আল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ও হজরিস, এ দূর বিয়া মলে। সর্বনাশ অইলাম বন্ধু আর ফিরিতে জ্বালা, মতই মিয়া মরণটা। ও বাচ্চা রে, ও বাচ্চা রে, ও বাচ্চা রে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। রে, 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 রে। দূর কপাসতর ঘরর কপাসত দুঙ্গা বলকে খারাপ। টাটা ভাই, উঠ। ভাই রে, ও ভাই, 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 আমি নাই রে ভাই, ভাই, মন্তাজ আল্লাহ, তুই বিশ্বাস কর রে ভাই, আমি নাই রে ভাই, আমার কুনু দোষ নাই রে ভাই রে। ও কাকু, আমার খবর শেষ রে কাকু, খবর শেষ। তুমি আমার সাক্ষাৎ হলে আমি লাগিলে, আমি আইবা, আমার তুমি আমি লাগিলে। এ ভাই, ভাই, ভাই। ইয়া মালিক, ই তো বড় বেদনা দেখা যাবে। দূর আল্লাহ, আল্লাহ, উঠো, এ কাকু। হ্যাঁ? উঠো, তুমি এই চাকার তলে বললাই কি লাগছে? উঠ। মাত্র গানর রসটা আনছিলাম, গানের রস ভাঙ্গিলিছো তোমরা দুইজনে ঠেলাঠেলি। এ রে, ও মন্তাজ আলী। হ্যাঁ? ও চাই, তুই আমার এই লাঠি দিয়ে দৌড়াইলে কি তোরে কে দৌড়াই? এই, বেবার, বেবার, কেন? কোনো, কোনো বেবার কেন? তুই তাই না মুখো সামনে দাঁড়ো রে। দূর মিয়া, দুইটা মানষে লাগাইলে সকালবেলা খুফা। আমার চশমা কই, চশমা দেও। দূর আল্লাহর আল্লাহ, উঙ্গা সাগর গঞ্জি আলু, তুই কই থাকি চশমা লইয়া আইছো? খালি চউখে আইছো, মেরে বেটা। ই চউখো চশমা লাগাইলে চশমার ইজ্জত মারবায়, অউ চউখো চশমা যায়নি। জি না কাকু, ই চউখো চশমা লাগাইলে চশমার ইজ্জত বাড়বো, বুঝছো নি? চশমা আনছি। তোর লগে মাত নাই, ও বলকে খারাপ রে। তুই দৌড়িলে কিলা? উঙ্গা ডেরামর ডেরাম আইয়া আরক বেটার উপরে পড়তো, তোরে কে দৌড়াইছে? দুই মনি বস্তা। দূর হ, বেটা ভাই। এরে মন্তাজ আলী, তুই তো আমারে লাঠি দি দৌড়াইলে, লাঠি রে 22 আত লম্বা করি আমারে কইলে, এরে এ কদরিস আলী খারা, এরে এ কদরিস আলী খারা, বুঝা গেছে আমারে ভাইয়া আনলে একবারে উয়ার ফার একবারে আমার মাথা ফাড়ি ফালাই দিবে। আমার জানোর একটা মায়া আছে নানি, তুই দৌড়িসলে কিতা লাগিছে? আমি কেনে দৌড়িছি? তুমরা বংশপুরি অকলটি ডরালু, কুন্তা মাতিয়ালেও দৌড়ো। আমারে ডাক্তরে কইছে, বুঝছো নি, অলা দৌড়িতাম, আমার ডায়াবেটিস অইগেছে। বুঝিলিছলাম রে, দৌড়িস। ও কাকু, তুমি ডায়াবেটিস অইছে এর লাগি দৌড়রায় নায় নি, এ? আর তুমারে ডরাইয়া বেটায় দৌড়ের, চাচ্চু দৌড়ের। আমি মাঝখানো মররাম, আমারে কেনে ই দৌড়ানি দৌড়াইলায় আর মারলায়? হুনো ভাই, এবলা ইমানদারর মাত হুনো, কত বড় বেইমান বা, 60 গুলামে পাইছইন 60 কিয়ার, আর হে একলা পাইছে 60 কিয়ার। হে রে, তোরে আমি কেনে দৌড়াইলাম আর মারলাম? তুই আইয়া দৌড়াইয়া আমার খেজাত আরো হামাইলে যাইছিয়া। ইতা মাতলে অইতো নায় বলে, চুকাইয়া হাঁটা। তুমি যেন দুইজনে দিছো ঠেলা, খাইছি যাতা, বুঝছো নি? আমার অবস্থা খুব খারাপ, আমি মামলা দিমু থানাত গিয়া। এই, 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 মন্তাজ আলী আক্তার। দেখা যাক রে, 20-30 টেকা দিয়া বিদায় করি, ইগু বউত বড় এক ফতুয়া। ইগু বউত বড় এক ফতুয়া। তোরে আমি ডাকলাম কিতার লাগি, আর দৌড়িয়াও কিতার লাগি কেসটা লাম্বা করতে। তোর দৌড়ে বুঝা যায় তুই মার্ডার কেসর আসামি। ইয়া। মামলা দিলে ইমাম কইলা। আরে, ফেন আরো তুল। অইছে? ফেন আরো তুল, বুঝা না, ফেন এটা ভাইয়া। মামলা দিলে ইমাম, যাও। আমার গেছে তো নাই বে। এই, আরো দে মামলা গিয়া দে। এ না রে বাবা, তুই না। দূর হ। দূর হ। হায় রে, হায়, কি করে মুখ দেখে যে গর্দনে বার হইছিলাম আমি। দিছি না ফোন। খারা। ইটা যে একটা করতাম রে, বেটা, বুঝছো? ধর, রাখুন দে, মোর ফির বলা, টেকা গুনতা। দাদু, রালা, রালা, আমারে ধাক্কা মারি দিছে, ঠিক আছে? আমি যাইতাম। উবা রাখ, যাইস না, তোর লগে দরকার আছে, ওবা, বিয়া চা খাইবি না, আর নলবে রোজ না। এত দৌড়াইস না আবার আমার। মালিক, তোমরা বংশ কিন্তু ওলা। আচ্ছা বে, আইও। সকল যে দৌড়ো, কিন্তু আমার কি আছে? দূর না, যাও না। হ্যালো, ও শুনো ভাই, বইনা বটিয়া ফোন দিছলা? হ্যাঁ? হয়নি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। তে তো খুশির সংবাদ বা। আচ্ছা ভাই, আচ্ছা, আচ্ছা, আচ্ছা। তে তুমি এক চক্কর আইও। আচ্ছা, আমার ফুয়ারে ফোন, আর তার মারে ফোন। আচ্ছা, আচ্ছা ভাই, আসসালামু আলাইকুম। আফজলর মা, আফজলর মা, ও আফজলর মা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ডাকো কেনে? কই, এবার আনছেন ফুয়ারে লইয়া। ফুয়ারে লইয়া বাস। এই, ডাক্তার, ডাক্তার, সেই দেখি, দেখো। ইয়াল্লা, মনে হয় কামো আছলাম, কিতা অইছে? খুশির সংবাদ আছে। খুশির সংবাদ? কিতা আব্বা? ও বেটা, ওই যে তোর সুনু চাচার লগে তোর বিশাল বিদেশ যাওয়ার বিষয়ে মাতিস। হয়, হয়। তোর বিচার করা হয়েছে। আলহামদুলিল্লাহ। তখন ওই বেচারারে ফোন দিছিলাম, আর আগে আমি ধরতাম পারছি না। তখন বেচারারে ফোন দিলাম, বললাম, "কিতা বিষয়?" ও বেটা, আপনার ফুয়ার বিচার, ফুয়ারে তো ফাটাই দিব। আলহামদুলিল্লাহ। আমার ফুয়ার বড় শখ। হয়। কতদিন ধরি বিদেশ যাইতো যাইতো কর, বুঝছো নি? আল্লায় আমার ফুয়ার মনর আশাখান পূরণ করি লাইছে। ওই তো, বিদেশ হইছে কি কিতা জানি? কপালর বিষয়। যে বিদেশর মাটির যদি নানি বিদেশর বাদ যদি তোমার রিজিকত না থাকে, তাহলে তুমি বিদেশ যাইবায় কিলা? ঠিক আছে না? আপু, তোমার বন্ধু বান্ধব যেন আছইন, তারে কইও, সবরে কইয়া অইয়া যাইও, ওরে বাবা, এরে, বুঝছো? ফাইনাল নি তে যাওয়া? ওই, ওই, বেচারা আইবা আর কি, বুঝছেন নি? বিচার তো আইছে বেচারার কাছে। তে আমরারও তো আত্মীয় স্বজন আছইন যে হকলরে জানাইও। ওই জানাইমু, জানাইমু। হায়াত মউত কওয়া যায় না। কে আইয়া দেশ, বিদেশ থাকি আইয়া দেশো কারে পাইবো না পাইবো, কওয়া যায় না, বুঝছেন? ইয়া আল্লাহ, তুমি নু বাপ, ইলাখান কইও না। আল্লায় আমার ফুয়ারে সহি সালামতে পৌঁছাইতা, আবার দেশো সহি সালামতে। ইখান তো ঠিক আছে, কিন্তু বুঝা যায় নি, হায়াত মউতর কিন্তু 1 সেকেন্ড নাই। আফু, তোমার বন্ধু বান্ধব থাকলে এরারে কইও, কইয়া বইয়া যাইও, বুঝছেন নি? কারণ সবার দোয়া বন্ধু আছে রে বাবা। ওই রে। আব্বা, আমার হুনিয়া আসলে খুব খুশি লাগে। খুশির জ্বালা কিতা যে কইতাম। আমি আমার বন্ধু বান্ধব সবকিন্তরে কইমু যে আমার বিদেশর ভিসা আইছে। এরে, আমি কইছিলাম কিতা জানো নি? ফুয়া যেহেতু যাইবো গিয়া, বুঝছো নি? হাতো তো মাসখানিক সময় আছে। এর ভিতরে আমার ফুয়া গুতারে বিয়া করাইলাই। বিয়া শাদি করিয়া এর বাদে বিদেশ যাক, বুঝছো নি? ইটাও তো একটা আশা নানি। আমরারও তো একটা স্বপ্ন ফুয়ারে লইয়া, হি। আমরাও বাঁচিয়া থাকা অবস্থায় ফুয়ার বউ দেখিলাইলাম। তুমি কিতা কও? ওই, ইখান তো ভালা কথা মনে করছো, আফজলর মা। দেখো, সে ফুয়া যদি বিদেশ যায় কি, তুমি একলা, আমি একলা, বুঝছো নি? বুড়া বুড়িরে কে দেখবো, কে চাইবো, বুঝছো নি? ফুয়ার বউ যদি ঘরো আনিলাই না, তাইলে তো ভালা অইবো। আর ফুয়া আইতে যে বাক্কা লেট আছে, তার লাগি ফুয়ার বউ আনিলে মনে। ও বেটা, তোমার মত দেও, কিতা করতাম বাবা? বিয়া দিলাইতাম নি, বিয়া করি দিতাম নি। আব্বা, আমি আর ইনো কিতা কইতাম? আচ্ছা, মানে, আমি তোমারে জানাইরাম। ও বেটা, এনো আর জানানির কিতা আছে রে পুত? তুই খালি মতখান দিলা, তোর বাপে ঘটকরে কইবা, ঘটকে কইন্যা দেখবো, তুই দেখবে, বলে মিলা দেখিয়াউ তো আমরা কইন্যা গুতা আনমু নানি। ও বেটা, দেখো রে, বুঝছো নি? তুমি খালি আব্বারে কও, খালি বুঝছো নি? আব্বায় যাইবার একবার লাগাইমু, বুঝছো নি? লাগাইয়া দেখো, সপ্তাহখানিকর ভিতরে বিয়া দিলে। ওই সময় তো বেশি নাই আর তো। আব্বা, আম্মা, আমারে একটু সময় দেও, আমি বিষয়টা জানাই, আমারে ও সময়টুকু দেও। গোলাপ যা, যেহেতু ফুয়া কর, হেও বিয়া শাদি করতো, তার সংসার করতো, বুঝছো নি? তাইলে তুমি আজকে রাইতে আমারে জানাই দিও রে, কিতা? আচ্ছা, আচ্ছা রে পুত, তে তুমি চিন্তা করো মনে মনে, বুঝছো নি? চিন্তা করিয়া তোমার যে কোনো সিদ্ধান্ত থাকে, ইখানো জানাইও তোমার আম্মারে আব্বারে, বুঝছো নি? আচ্ছা আম্মা। এরে গোলাপ যা। কিতা? ফুয়ার মাত কথা এত প্রেমর গন্ধ করে। প্রেম সে মাসে। না রে সোনা, তুমি ইজাতর মাতও মাতিও না, আমার ফুয়া ইলাখান না। বুঝছি, যদি না প্রেম থাকিয়া থাকে, তাইলে কইও তোমারে কইতো কলে কলে। আল্লাহ মাবুদ, ইলাখান অইলে আমি তো জরা বুঝ পাইলাম রে। কিতার লাগি তুমি অত ওভার চিন্তা করো? আচ্ছা, বুঝছি, বুঝছি। আবু, তুমি যদি জানি তোমার ইকানো যাও কি বিদেশ যাও কি, বুঝছি, ইকানো তোমার ফল্লা গেল রে ফুত, বালা নাও লাগতে পারে। সপ্তাহখানিক, মাসখানিক গেলে গেলে নি বাদে মন ওখানে বই যাবো, কিতা? যেখান লইয়া মাতরায় ওখান মাতো, ইখান তো বলে লেট আছে। বুঝছি তো, ইখান তো ফুয়া কইলে জানাইবো, ওখান আর কিতা মাততা? ওই আব্বা, আর বিদেশো আমারও বন্ধু বান্ধব কিছু আছইন, আমার কোনো সমস্যা অইতো নায়। ও পুত, এর বাদেও বিদেশ বাড়ি, বুঝছো নি, নিজে একটু সতর্ক অইয়া চলাফিরা করিও, যত বন্ধু বান্ধব থাকউক না কেনে রে পুত, বিপদো যদি পড়ো, এ সময় বন্ধু বান্ধব পাইতায় নায়, ইটা অইলো দুনিয়ার নিয়ম রে বাবা। সুসময়ে সবরে পাইবায়, দুঃসময়ে খুব কম মানুষ পাইবায় বেটা। ওই আম্মা, তুমি ঠিকউ কইছো। আচ্ছা আব্বা, আমি একটু বাইরে যাইতাম আছলাম। কই যাইতে? না, আমার বন্ধু এগুলো দেখা করবো। আচ্ছা, আচ্ছা, যা, যা। এরা করে মোটরসাইকেল উঠিয়ে না, বুঝছি না, খালি স্পিড চললো। আচ্ছা আব্বা। সব সময় খালি এক্সট্রা মাতো। না, না, ও আইতে সময় আজকে দেখছি, আর পাও চুলি গেছে, আমার মোটরসাইকেল স্পিড চললো। নসিবো যা আছে তা অইবো, বুঝছো নি? আল্লাহর উপরে ছাড়ি দাও। এ, গোলাপ যা। ফুয়ার মাত কথা এত লাগের আমার কাছে, বুঝছো নি? লগালগ মত দিছে না, বুঝছো নি? আর কোন জায়গায় পেঁচ খাইলেই ফুয়ায়। না রে সোনা, তোমার খালি উল্টা পাল্টা চিন্তা ভাবনা। আমার ফুয়া ইলা না, তুমি কইলে অইতো না। আমি ইটা বিশ্বাস করি। আচ্ছা, বুঝছি। যদি না অয়, তাইলে তো না। বুঝছো নি? আজকে ফুয়ার কাছে সিদ্ধান্ত লই নিও। সময় কিন্তু খুব হবে কাম। কিতা? আমার একটু চা খাওয়া। এবলা কিতা চা খাওয়াইলা? চা খাইছি না, পানি খাইছি। কিন্তু আমরা বুঝছি। আল্লাহ রে গো সোনা, তুমি উড়াউড়ি লাগাই দিলায়। চার পানি বালা করি ফুরছেও না, বুঝছো নি? উড়াউড়ি করি আনিয়া তোমারে দিছি, তেরা মো একটা। আচ্ছা, যা, যা, যা। ইবাইতে ও বাইরে থেকে লাগে, তখন মনে হয় খাওয়া না। কইলাম চা দিতে, তাতে বিয়া বাড়ছে না, চা দিয়ে গেলে। কিন্তু কত কাম। হ্যালো। ও মনে হয় আমি পাঁচটা না ছয়টা কল দিয়া আছি। হ্যাঁ? কলও রিসিভ করইন না, কাটিয়াও দেইন না, ফোন রিংটোন হুনরা কি না, তাও বুঝরাম না। আর কত সময় আমি অপেক্ষা করতাম? বাড়িঘর নাই নি আমার, আমি কিতা বাড়িঘরো যাইতাম না নি? আর বেশি অইলে 5 মিনিট অপেক্ষা করমু, এরপরে আমি যাইমু গিয়া। আমি আর না, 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 কিছু না, তোমার গেলে কি হইতো না, আমি আইছি। আইছো না নি? তুমি আইয়ার কিতা করতায়? উবাইতে উবাইতে আমার পাও বেদনা শুরু অই গেছে। তুমি ইটা বুঝো নি যে আমি বাড়িঘর থইয়া আইছি, আমার বাড়িত যাওয়া লাগবো। আচ্ছা রে বাবা রে, আমার তো বাড়িঘর থাকি আইছি না নি। আব্বা আম্মার লগে মাতিয়া একটা গুড নিউজ লইয়া আইছি তোমার লাগি। Good news? কিতার good news? Good নিউজটা অইলো কি, আমার বিদেশর ভিসা আইছে। Good news? ইগু তো আমার লাগি ব্যাড নিউজ। তোমার লাগি গুড অইতে পারে, আমার লাগি তো গুড নায়। আমার তো দুঃখের বিষয়, তুমি তো যাইবায় গি পুশ করি বিদেশ, আর আমার তো বাংলাদেশো ফুরি ফুরি কান্দা লাগবো। হিনো গিয়া যে কোনো ইংরেজি ম্যাম ধরিয়া বিয়া করিলিবা, নাইলে প্রেম করিলিবা। তোমার চরিত্র সম্পর্কে তো আমার ভালা জানা আছে। আহা সোনা, এত কথা কেন বলো? তুমি হয়তো মনে করো আফজল মিয়ার চরিত্র খারাপ, আফজল মিয়ার চরিত্র সম্পর্কে তোমার জানা নাই, কিন্তু আস্তা বৃহত্তর সিলেটর মানষে জানে আফজল মিয়া কি জিনিস। অইছে, অত ফুটাঙ্গির মাত মাতিও না। এখন কিতা তুমি হাছা বিদেশ যাইবায় গি নি? অবশ্যই বিদেশ যাইমু গি। বিদেশ গেলে কিতা আমারে ভুলি যাইবায়? অবশ্যই ভুলি যাইমু। কিতা? না, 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 বিলকুল মিছা কথা। তোমারে ভুললে আমার অইবো কিলা কও চাইন? তোমার লাগি আমার জান, প্রাণ, সব কিছু। ওই, ওই, অত জান প্রাণ দেখো, অত সময় থাকি অপেক্ষা করতে অত গলা উলা হুকাই গেছে, অনে কি উঠি গেছে। আরে বাবা রে, ভালোবাসার আর একটা জিনিস তো অপেক্ষা। অপেক্ষা, সারা জীবন খালি অপেক্ষাও করাইবায়, বিদেশো যাইবায় গিয়া অপেক্ষা করাইবায়। অপেক্ষা যদি করতায় পারলায় না, তে কিওর প্রেমিকা আর কিওর প্রেমিক? তুমি কও চাইন। এক তো চিন্তা করছি। কিতা চিন্তা করছো? চিন্তা করছি তোমারে ছাড়ি দিমু। হ্যাঁ? অয়। ছাড়ি দিবায়? যে আমারে থইয়া বিদেশ যাইবো গিয়া। আমার চোখেদি চাইয়া কও চাইন, আমারে ছাড়ি দিবায় তুমি? আমারে ভুলিলিবায়? তোমার চেহারা বায় চাইয়া কইতাম, তোমার চউখেদি চাইয়া। তোমার মনে অয় নি আফজল, অত বছরর সম্পর্ক, আমি তোমারে ভুলি যাইমু? তুমি ইটা কইলায় কিলা, হি? আমি মজায় মজায় কইছি, তুমি হাছা মনো করিলিলায় নি, হি? তুমি যে বিদেশ যাইতায় গি কইরায়, তুমি বিদেশ যাওয়ার পরে গলা কাটা মুরগি যেলান ছটফট করে না নি, অলান ছটফট করমু আমি দেশো। তোমার লাগি প্রতিটা সময় চউখর পানি ফালাইমু। তুমি তো ঠিকউ শান্তিতে থাকবায় বিদেশ, আমারে ভুলি। আমি জানি সীমা, তুমি তোমার জীবন থাকি আমারে বেশি ভালা পাও। আর তুমি কিতা মনো করছো, আমি তোমারে অলা ঝুলাইয়া আমি বিদেশ যাইমু গি? আমিও গিয়া কিতা শান্তি পাইমু নি? তুমি চিন্তা করিও না, আমার উপরে বিশ্বাস রাখিও। আমি বিদেশ যাওয়ার আগে আমি আমার ঘরর লক্ষ্মী বউ বানাইয়া তোমারে আমার ঘরো থইয়া আমি বিদেশ যাইমু। আফজল, তুমি সত্যি কথা কইরায় নি? অবশ্যই। তুমি সত্যি কইরায় নি? Wait, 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 wait. Public place, বুঝছো নি? আমি কিতা তোমার লগে বেইমানি করমু নি, বুঝছো? আমি তো তোমারে ভালোবাসছি বিয়া করার লাগিউ, টাইম পাস করার লাগি না। তুমি সত্যি কইরায় নি? তুমি আমারে বিয়া করি থইয়া যাইবায় বিদেশ? অবশ্যই। আমি যদি তোমার বউ অইয়া তোমার ঘরো যাইতাম কি পারি, আমার ই জীবন ধন্য অইযিবো। আমি মনো করমু যে আমি জীবনে দুনিয়াত বেহেস্ত পাইলিছি। তুমি সত্যি কইরায় তো? সীমা, তুমি ইলা কও কেনে? আমি আমার জীবন থাকি তোমারে বেশি ভালা পাই। বাকিটা আল্লাহর ইচ্ছা। আচ্ছা, ওকে। মাইনষে দেখবো। হুনো সীমা, তবে আমার একটা কথা, আমি তোমারে বিয়া করিয়া আমার মা বাপর গেছে আমি তোমারে থইয়া যাইমু, কিন্তু তুমি আমার মা বাপরে জীবনে কষ্ট দিতায় পারতায় নায়। তুমি যদি কষ্ট দেও, আমার মা বাপ কই যাইবা? কারণ অইলো গিয়া, আমার আর কুনু ভাই বইন নাই যে তারার গেছে গিয়া শান্তি পাইবা। আফজল, একটা কথা সবসময় তোমার মাথাত রাখবায়, তুমি মনো রাখবায়, আমার মা বাপ একটা নি, আর তোমার মা বাপ একটা নি। আমি তোমারে ভালোবাসছি, তোমার পুরা ফ্যামিলিরে ভালোবাসছি। একলা যে তোমারে ভালোবাসিয়া তোমার ঘরো যাইমু, ইলান তো নায়। তারাও আমার মা বাপ, আমি কেনে তারারে কষ্ট দিতাম? তুমি সত্যি কইরায় নি সীমা? আফজল, আমি সত্যি কইরাম। তোমার মা বাপ একটা আর আমার মা বাপ একটা নি। সীমা, এখন আমি খুব খুশি, নিজরে প্রাউড ফিল মনো কররাম যে আমি ভালোবাসছি খারাপ মানুষ নায়, পারফেক্ট একটা মানুষরে, যার গেছে আমি আমার মা বাপরে থইয়া যাইতাম পারমু। আমি নিঃসন্দেহে শান্তিতে গিয়া বিদেশ কাটাইতাম পারমু। আফজল, তুমি নিশ্চিন্তায় বিদেশ যাও, তোমার মা বাপ আমার আতো রাখিয়া যাইবায়। আমি কথা দিলাম তোমারে, আমি তারার কুনু সময় কুনু কমতি রাখতাম নায়। যতটুক সম্ভব আমি তান তানোর যত্ন করমু, স্নেহ করমু, ভালোবাসা দিমু। তুমি বিদেশ, তোমার খেয়াল রাখবায়, তোমার যত্ন নিবায়, আমি খালি অখানউ চাইমু। ঠিক আছে সীমা, আমি খুব শান্তি পাইলাম। আর তুমি চিন্তা করিও না, আমি আজকেউ গিয়া আব্বার লগে আম্মার লগে মাতমু যে তারা অন্য কুনুখানো কইনা দেখতা নায়, আমার পছন্দর মানুষ আছে, আর ই মানুষটা অইলো গি আমার লক্ষ্মী সীমা। আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে কইলে অইতো নায়, তুমিও আমার কথা কইতে অইবো তুমার ফ্যামিলিরে, যে তুমি আমারে ভালা পাও, তুমার ভালা পাওয়ার একজন মানুষ আছে। আমি কইমু, তুমার মনে অয় নি তুমি অত বড় একটা খুশির খবর কওয়ার পরেও আমি বাসাত কইতাম নায়? আমি তো এখনো গিয়া বাড়িত কইমু সবাইরে। আচ্ছা, ঠিক আছে। আচ্ছা, এক কাম করি, আমরা সামনে দিয়ে একটু আটি। এরে, এরে, তুমার কিতা অইছে? তুমার কিতা অইছে? দূর যা, ডাক্তারে কইলা ব্যায়াম করতাম, দেখলে না নি, আমি ব্যায়াম করলাম, এক্সারসাইজ। অনো জাগাত বও। দূর যা। পাগল অইছো, বাড়ি জানো নি? আরে। তুমি এক্সারসাইজ করতায় বারে গিয়া, অনো বাড়ি ঘরর ভিতরে নি? ও, তুই বুঝবে কিতা? তোর নিয়ে তো মেন্টাল মরি যাও, কাটি আদায় হইলি তো মাইরে। জি না, ইজাত বাঁচিয়া থাকার দরকার নাই, মরি যাও, ভালা। শরীর কবজ থাকছে। কবজ থাকছে, মানে কবজ। সুন্দর করি বও। কুনটা কইতায় নিলে না বাঁচতাম না। আজরাইলে কান্দায় কান্দায় চক্কর দের, বুঝছো নি? শরীরে খালি অশান্তি, অতার, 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 আবার ডপ্পার, ডপ্পার করে, ইয়া মালিক। ও ভাই, হুনো, ঘরো নাই নি, ই কই মাছর লাখান না সাইটাইয়া, আমার কথা হুনো, তুমি আর আমি না নি, সুইমিং পুলো যাইগি, বুঝছো নি কথা? হনো গিয়া যখন হাতরাইবায় না নি, তুমার যে শরীলর যে গাইট আছে, গাইট ছুটি যাইবো, ইনো ইলা সাইটানি লাগতো নায়। হিনো যাইতাম যে ইচ্ছা কইতে, হিনো গেলে কত টেকা লাগে তে? হিনো তো তুমি আর আমি পার্সোনালি যাইমু না নি? বেশি অইলে 10,000। 10,000? তোর আল্লার দুয়াই, তোর আল্লার দুয়াই, তোর দুনাবত আল্লাহ, ইয়া মালিক, টেকার কথা হুনিয়া হাড়ে কাঁপে। এমনে ডাক্তারে দিছে দৌড়িতাম আমার ডায়াবেটিস, আর অখন আরোকটা ভীষণ বাড়াইলি রে, মাইলে নুইলি। তে তুমি তুমার মরো, আমি তো জানি না। ও, আমি তোরে ইয়া কইছি নি, আমারে দৌড়, আমি কেনে? কও না নি, কত সময় বাদে বাদে গিয়া কও, কিতা অইছে, কেনে লাড়া চাড়া রইছে না নি, উল্টা ফেসি আর অসুস্থ, এখন তুমারে শেষ মুখ। কুটা দিলাইলি নি, কুটা দিলাইলি নি, মখরমর ফুরি। তুমার আল্লার দুয়াই লাগে, তুমি আর একবারও না নি আমার মরা বাপ লইয়া কথা কইবায় না। বারবার কিতার লাগি আমার মরা বাপরে তুলিয়া আনো, হি? এরে হুনো, বেশি যে চাও না নি, কমাই কমাইয়া খরচ করতায়, কমাই কমাইয়া খরচ করতায়, বাইরে খরচ করতায় চাও না। চাও খালি চিপায় চিপায় রাখতায় টেকা। ইতা মানুষর কিতা অয় জানো নি? খালি ভিতরে ভিতরে বেমার থাকে। এরা জীবনে সুস্থ থাকতে পারে না। কুটা দৌড়ার ফুরি গো, অপচয়কারী শয়তানর বন্ধু হিকান জানিস নি? ইতা দেখরাম বে আমার ঘরর মাঝে দুশমন। ও আচ্ছা, আচ্ছা, ইকান বুঝো, অপচয় করা ঠিক নায়। অত যদি অপচয় করা তুমি মনো করো ঠিক নায়, তে কিতা অইবো? কুনু লাভ অইবো? ঘরো তো একটা কামর ফুড়ি রাখতাম পারি না, ইতা পেটর ভুকে জ্বালা যায় গিয়া। অউ যে 500 টেকার মাছ আনছিলায়, 15 দিন অউ মাছ দিয়া কিতা তিন টুকরা রান্ধো। অউ তিন টুকরার মাঝে কিতা করো, আধা খান হরাইয়া রাখো, আবার কইরা আধা খান খাইবা রাইত। ইতা করি তুমার কয়দিন যাইবো কও চাইন? মরিয়া নি টেকাগুন কিতা গাতো লইয়া যাইতায় নি? হরি যা মাইলে নড়ি, বুঝছো নি? কিল মারি আমারে নাকে মুখে রক্ত আনি। মন্তাজ আলী সম্পদ চাইলে নানি একবারে মন গলাই গলাইয়া নানি খুয়াইলিতে পারতে নায়। বউত কষ্ট করি মন্তাজ আলী ইতা সম্পদ জুড়াইছইন। জান ডাকি করিয়া, আমার কিতা করে শরীর, ডাক্তারে কইছে খালি অত অত করতাম, অত অত। আমি যদি আগে জানতাম না নি, তুমি বুলা গঞ্জি ফাত্তরর লাখান শক্ত, তে আমি করলাম নে কিতা জানো নি? আমার মা বাপরে কইলাম নে, ই ঘরো আমারে বিয়া দিও না, সারা জীবন আইবুড়ি করিয়া রাখি দেও ঘরর মাঝে। ও সোনা মাই গো, কুটা দিলাইলি নি তে যাগি, যাগি তোরে আইনা আরো বিপদি, তোর আত্মা শরীরে এলার্জি, খালি অতা অতা করে, অতা অতা করে। মুখ বন্ধ করো না, তুমার লাঠি দিলে দেখো, তুমার লাঠি লই নিবো বাবা, তুমার ডায়াবেটিস লই নিবো, কথা মারা তো শুনি। মাই, ও তো বিগড়ি যাস, ও তো বিগড়ি যাস, আমি মারতাম পারি না, মন্তাজ আলী, ও একটা জাগার মাঝে দুর্বল, এ তো সব গ্রাম গাছ নানি। আমার গুন্ডা একটা কাঁপে এমনি। তুমার গুন্ডা যদি কাঁপে, এক্সট্রা কাঁপে কিতা লাগে? আমি মারছি না, তুই মাই, মাই গো, মাই, সে কি যাস কেনে? আমি নয় না দেখলাম কিতা, ও যে মাছ আছে না নি? চেঙ্গি মাছর কল্লা কাটার বাদে, কই মাছর কল্লা কাটার বাদে দেখো মাটি করে কি সুন্দর সাইজটা। তুমি ওলা সাইজটা ইলা দিতে আমি কইছি, 10,000 দাও গিয়া। এর বাদে সুস্থ হও গিয়া। দূর। না, যাইবো কি? দূর, তুই, তোর বা তুই, তুই বেবড়াইতে, যা বকরিতে বেবড়াইলে মানুষে চায় না, চায় না, আমার শরীরের মানুষ। ছি, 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 চাইয়া দেখ। হ্যাঁ, ইয়া, ইয়া, তুই বুঝবে কিতা? দেখবে, ধরবো, দেখতে তুই মজা পাইস। আপনাদের জীবনে যাবে আমার কত না, টিকটিকি কোন কাম? কিতা, কিতা, ওই যে আমার টিকটিকি, আমার টিকটিকি করবে কিতা? কি বাইরে? টেকা পয়সা মানষরে দিয়াল, মানুষরে তুকাইয়া মিলে। হায় রে মানুষ, অত বেইমান অইছে। দুনিয়াত এমনে গেছে ভাই। এমনে গেছে ভাই নি। এ ভাই, সাইডে। কে তুই, এ ভাই? মুখ লুকাইলে কেনে ভাই, সাইড? ওয়ালাইকুম সালাম, মুখ লুকাইলে কেনে? আমি বাসা আনছিলাম। হ্যাঁ? বাসা আনছিলাম। তুমি কে? দেখি চাই। কিতা রে? ও বেইমান, আমার টেকা কই? হ্যাঁ? আমারে দেখিয়া মুখো ঘুমটা দিল। বেইমান কিয়ানোর, টেকা কইলা যাস কেনে, টেকা কই? এরে, ও মনাই ভাই, আমার হালায় নায়নি? কুত্তাইস না, কুত্তাইস না, পয়সা বার। পয়সা তো অখন বার অইতো নায়, পকেটো নাই, টেকা ফাটাইছে না রে বা। এরে, তোর হালায় টেকা ফাটাইলো না করি আমি টেকাত নি? আমার দরকার অখন পয়সার, আমার ফুয়াগু বিদেশ যাইতো, ফুয়ার বিয়া শাদি লাগাইতাম। তুই কইলে দিলাইমু টেকা, আমার টেকা। সামনের মাসো পাইবা, সামনের মাসো পাইবা, মিস অইতো নায়, মনাই ভাই, এরে বেইমান, সামনের মাস, সামনের মাস কইয়া কত মাস নিছো? মনাই ভাই রে বা, চাইরো চউখে বাঘে গরু খায় না জানি। তুমি কিন্তু চাইরো চউখে আমার মুখা চাইয়া কইরায় টেকা জাগাত খাড়ইয়া দিতাম, জমানা উল্টি গেছে। ও বা, অততা লাগলো না অনে। আমার চাচা হউরর ঘরর হালায় টেকা দিয়া যা জ্বালানি জ্বালার। আমি বুঝছিলাম না যে হালায় টেকা নিলে যে তেরা খাল অইবো। আমি বুঝতাম পারছিলাম না। লালচে, লালচে মরি গেছলা কদরিছ আলী। আমারে নু লালচ দেখাইছে। অউ বয়সো সদারব নিয়া আমারে নায়নি অনো বিয়া শাদি করাইবো রাখিয়া। আমিও লালচে নায়নি টেকা দিছলাম রিয়া। ও মানে হালার ঘর বাতাস উবাইয়ার না, আমি বাঁচি গেছি মনাই ভাই। কথা আছে আনি, চুরে চুরে আলি, এক চুরে বিয়া করে আর এক চুরর হালি, বুঝছস নি? তুই যেলান বাটপার, তুই যেলান চুর, তুই যেলান ঠগ, অলান অইছে তোর হালাও, বুঝছস নি? তোরে আনি যে রাজার স্বপ্ন দেখাইছে রে কদরিছ, আর বাদে নানি কুনি আমরাও নাই। অখন আমি ভাই বক্কর চক্কর না, আমার পয়সা বার কর। ও ভাই মনাই, তুমারে আমি কিলা বুঝাই? আমি নু আর পথ তুকাইয়া পাইরাম না, এরলাগি হুনো কইরাম রে বা ভাই। আমি তুমার টেকা নায়নি, না দিয়া মরতাম নায়। একেবারে হাছা কথা কইরাম। তুমার টেকা লইয়া আমি বাগতাম নায়। বিলাত নায় কদরিছ আলীর বাড়ি, অউ গাঁওত কদরিছ আলীর বাড়ি, বুঝছো নি? হুনো, তারিখ করছি নানি। আমার হালার লগে শেষমেশ একটা আলাপ অইযিবো টেলিফোনো। সামনের মাসো হে যুদি টেকা না দেয় নায়নি, তুমি নিশ্চিত থাকিও, হালা বউ দখল, তার বউ দখল করিলিমু। পত্রিকাত মানে হেডলাইনো গিয়া যাইবাগি যে, ও, দুলাভাইয়ে হালার বউ দখল করেছে। যুদি টেকা না পাই আর কি, আল্লায় না করুক। দূর বিয়ামলর মা, তুই নবী খরাফ কিয়ানোর। হালা বউ দখল কিতা করছ রে? এরে হুন, তুই হালা বউ দখল কর আনে যেছাতা কর, আমার পয়সা কিন্তু দিলা রে বা। তোর ইতা মাত হুনিয়া লানি আর আমার রাগ উঠের গিয়া। ইয়া আল্লাহ রে বা ভাই, অত গরম অইস না রে বা ভাই, মাথাখান ঠান্ডা রাখ, তলে দিছা। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, অখান পর দেখবে নে শয়তান কই যায়, বুঝছি মাথা গরম অই যায়। সামনের মাসো দিলাইমু নু কইলাম। সামনের মাসো আমি শয়তান নাই, বুঝছি? এরে। জবান বায়ান অই গেছে। বাচ্চা, বাচ্চা, হুন, তুই আমার লগে হয় জবান করছস। তুই অখন যে আমারে দেখিয়া যে মুখ লুকাইয়া যাইরে উঙ্গা বাটপার। ইয়া আল্লাহ, কইলাম তো দিলাইমু রে বা ভাই। মিস অইতা নায়, মিস অইতা নায়। জবান, জবান, আর মিস অইতা নায়। ও মনাই। হ্যাঁ? একবারে হুকাই গেছস রে ভাই। এরে হুন বাচ্চা, বাতাসর মাত মাতিস না। বুঝছস, আমারে ফাম দিস না। ফাম দিয়া আনি ফুয়া অইতো না। ও আল্লাহ, তুই বুঝিলাইছস নি, তোরে যে বাতাস দিরাম, এর বাদেও তোর মন গলে না নি। এরে কদরিছ আলী, তুমি কদরিছ যুদি নানি আটো আনি গাছর ফাতায় ফাতায়, আমি কিন্তু আটি নানি গাছর ডালে ডালে, বুঝছো? আমি কিতা খেসরা হুরুতার নি? কইয়া কান্দিরাম, তুমি আমার ফিডার দিয়া বুঝ দিতায়। আমার জানে অলান কর কিতা যে কইতাম, বুঝছস নি? খালি চিন্তা ভাবিয়া মাতরাম না, নাইলে আইজকে দেখলে অনে কিতা করলাম। কিতা রে? আমারে লইয়া কিসালতি করে নি? করে বা ভাই। তোর হাতে আসমান ফাইলিছস রে বা ভাই। আর বেটে আর বলে মিলি গেছে। কিতা লাগি যে ই কদরিছ ইবায় আইয়া টেঙ্গে টেঙ্গে বেড়া লাগিয়া যে মরছিলে, আমার তো আল্লায় জানইন। তুই আফেতা অইরে, গেদা অইরে, ফিডারও খাইরে, আর আমারে লইয়া কিসালতি করে নাই নি, করে বা ভাই। অইলে রে মনাই, ই দুনিয়ার মানুষ অত বেইমান কিলা রে? আমারে ঘুমর মাঝে দাগা দিলাইলো, আমার চাচা হউরর ঘরর হালায়। হুনো চাইন মাত, এক বেইমান অইয়া বই রইছে, আরো মানষরে দুষে রে। তুই যে কত বড় বেইমানি আমার লগে করছস, তাইলে তোর হালায় তোর লগে বেইমানি করবো না নি? দূর, আমি বেইমানি কই তোরে করলাম, আমার হালায় না বেইমানি করলো। হুনরায়নি, হুনরায়নি, তুই যে আমারে উঠিয়া কইলে, অউ 15 দিনকুর ভিতরে পয়সা দিলাইয়া। তোর এর বাদে 4 মাসর মাঝে তুই আমার সামনে আইলে না, কিতার রে? আমার হালায় বেইমানি করায় না, আমি বেইমানি করাই। আমার নয়, ইতা ইতা মাতিস না। টেকা দিবে নি? ওই, ও, দিলাইমু, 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 চাও খাইছো নি? ওই যে, ওই যে আমার বাতাস দিস না। খালি আছে বাতাস। পান খাইতায় নি? না, আছে নি পান? আছে, আছে, পান দে, আছে। একবারে দে। হুন। মশা নাকি? হুন। তোর কাছে এখন কি সুন্দর কইনা উইনা আছে? আছে রে, ও মনাই, আছে রে। আমার গেছে অত সুন্দর সুন্দর নাই নি, এখন কইনাই না যায় নি, মাঝে মিয়ালা। আমারে তো কইতে দাদি, মন স্মরণ করি দিস আমারে। অত স্মরণ করি দিস। এমন সুন্দর সুন্দর বুলবুলির বাইচ্চা লাখান এক কইনা আছে, যুদি আমারে কছ কি, তে আমি মাত জুড়ি লিতাম। আর বাচ্চা, হুন, অখান ধর। কইনা সুন্দর নি? কইনা সুন্দর নি তোর মানে? মাতে আবার বিশ্বাস করা যায় না, তুই বেঈমান। না, না। 101 বেঈমানর না, না, মনাই, ও তোমার মাথা। খবরদার, তোর মাথা। বাদ দে, আমি মরমু, বাদ দেও মে। ও মনাই, ও বিশ্বাস তোর গুয়া আছে নি এতিয়া? আছে, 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 আছে। যে সুন্দর দেখতে, যে মসদখার, যত সুন্দর দেখতে, একবারে মসদখার। হ্যান্ডসাম, হ্যান্ডসাম কইনা আমার দেশে। তে ঠিক আছে, হুন, এগুলা নি, কইনা মাত, কইনা মাত, কথা মাতি আমারে জানাইস। মাতমু নি মানে, আর তারিখ করতা না কত দি চালিয়ে। ও আজকেও গিয়াও মাতবা। মনাই রে, তোর লগে নাই নি আর কইনার লগে এমন সুন্দর মানাইবো রে ভাই, ওলা সুন্দর গেটআপে মেটআপে সেরা বেড়া শরীরে অকলতায় মোটামুটি মার্শাল, অত সুন্দর মায়া লাগে রে ভাই কইনারে দেখলে। দারুণ টেকায় মরি গেছি, কদরিছ আলী। আর না বিয়া করিলা নে, তবে তোর লগে মানাইবো রে। হুন বে ফেরতর মা, তোরে তো কিতা মাতে, তোর বেটা ফেরত, তা কিতা মাতরে উল্টা পাল্টা? ও হুনো চাই, আমারে কইলে রে বা মনাই, তোর লাগি দেখতাম, কইনা তোর লাগি না নি, টেকা লাগি। হায় রে হায়, আমার লাগি নায় বেটা। না বুঝা খালি চিল্লা। টেকা লাগি। কইনা দেখতে এনে আমার ফুয়ার লাগি, আফজলর লাগি। ও, আচ্ছা, আচ্ছা, ঠিক আছে। তে তো দিলাইবে, সমস্যা নাই। চান্দর লাখান ঘুরিয়া আছে। সমস্যা নাই, দিলাইবা, ফুয়াও চান্দর লাখান আছে। আমার ফুয়া তো সুন্দর মুন্দর নানি। ও, সুন্দর মুন্দর। ওর ফুয়ার তো আবার ভিসা উসা আইছে, বুঝছো? আচ্ছা, আচ্ছা, ওগু দরকার, ওগু দরকার। আচ্ছা, আচ্ছা, ওর ফুয়ারে বিদেশ পাঠাই। আচ্ছা, আচ্ছা। অখন চিন্তা ভাবনা করিয়া দেখরাম যে ফুয়া তো বিদেশ যাইবো। এলটিএস দিছে নি, এলটিএস? ইতায় নাই রে বা। এলটিএস বেলটিএস নাই। তে কিতায়? ফুয়া যার ডাইরেক্ট। কেন বে? দেশো নি না বারা? না বে, ফুয়া যার কি ফ্রান্স। ও, ফ্রান্সো। হয়, হয়। ফ্রান্সো তে তো দেশ ভালা আছে, সমস্যা নাই, যাক, যাক, আল্লাহ দিবা। বাস্তা, ওই মানুষের হায়াত মতর কথা কওয়া যায় না। ওই। ফুয়ার কোন দিন আইবা, এতে তো 7 বছর লাগবে, বুঝছো? ওই, ওই। এটার লাগি চাইরাম বিয়া উয়া করে দিলাইতাম। দিলাও, দিলাও, বিয়া, হাজি মাই ভাই ফুত সকল না নিছি, আনো বেলা হইয়া গেলে মাথা খরচ হই যায়, ভালা হইছে। এরে, যা, যাও। কত রিস? তুই আমারে জানাই? জানাইমু নি মানে আর তারিখ করতাম না। বেইমানি করিস না। না, না, আর বেইমানি। কইনার জাত মত পারলে। আচ্ছা, কইনা কিতা পারলে, তুই মাঝে হইতে, বুঝছিস না, আমার লাল্লা হইতে। বুঝছি, বুঝছি। আচ্ছা, আচ্ছা। তো যাই কি? আচ্ছা, আল্লাহ, আল্লাহ। আমিও যাই, আচ্ছা। ইয়া আল্লাহ, আহসানু রাব্বিল আলামিন। আল্লাহ যে আমারে কতখান আযাব তনে যে আমারে বাঁচাইছইন, একমাত্র তান গেছে হারা রাইত শুকরিয়া আদায় করি শেষ করি আমি খুশি করতাম পারতাম নায়। আল্লায় তো টেকা দিছিল রে ভাই, আমি তো খাইলাইছি, মনে দিলে আমার গাইর তনে দিতাম আর কি, কুনু রকম আল্লায় দেওয়াইতা। ও বন্ধু লাল গোলাপি কই রইলা রে, এসো এসো মতই মিয়ার সামনে রে, এসো এসো মতই মিয়ার সামনে রে। মতই ভাই, ইতা কিতা লাগাইছো, হি? ইতা কোন জাতর ফাতলামি? ফাতলামি না, ফাতলামি না, মাতলামিও না। প্রেম, প্রেম লাগাইছি তুমার লগে মুই। কার লগে কার প্রেম? আমার লগে। ও হুনো, মাথা মুথা ঠিক আছে নি না একবারে গেছে গিয়া? গেছে না, গেছে না। তুমারে দেখিয়া মাথা যায়গি মোর, তুমারে দেখিয়া আবার মোর মাথা জাগাত আয়। আয়নার মধ্যে গিয়া নিজের চেহারা খান দেখছো নি, হি? আর আমার এর লগে তুমি সম্পর্ক করতায়, আমি কে চিনো নি না জানো? My darling, প্রেম করতে চিনা জানা লাগে না। প্রেম করতে লাগে কিতা জানো নি? আমার মনটা দিমু তুমারে, আর তুমার মনটা দিবায় আমারে। হুনো মতই ভাই, তুমার যে মন নানি, ফুটা মন, ওগু পানিত ভিজাইয়া রাখো। আর যুদি কুনু দিন আমারে তুমি রাস্তাত ডিস্টার্ব দিবায়, তে কিন্তু ডাইরেক্ট গিয়া আব্বার টাইন বিচার দিমু যে মতই ভাই আমারে আইতে যাইতে ডিস্টার্ব করইন। কিতা কইলা? বিচার দিতায় কাকুর টাইন নি? দেও না, দেও, কুনু সমস্যা নাই। মতই মিয়া ডরাইন না, দিও বিচার। ডরাও না নানি? আমার আব্বারে তুমি ডরাও না। ঠিক আছে, আমি এখন বাড়িত গিয়া আব্বার টাইন তুমার নামে নালিশ দিরাম। দেখতাম তুমি কিলান ডরাও না, যেবলা নাকে মুখে দম না ফালাইয়া বাড়ি দিবা নানি, এবলা বুঝবায়। মরণ ডরাই না, মরণ ডরাই না, বুঝছো নি? তুমারে পাওয়ার লাগি আমি মরণ ডরাই না। দেখছো না নি? ফরহাদের শিরিরে পাওয়ার লাগি পাহাড় কাটিয়া নদী বানাইছে। আমি ওলা তুমার লাগি মরি যাইমু, কুনু ডর নাই আমার। মরি যাইবায় নি? হয়, হয়। ও সোনা মাই গো, হুনুক্কা মতই ভাই। কও, কও। এখান কথা কই ছোট ভাই রে, হি? কও। ও যে জীবন খান আছে নানি, ওখান লইয়া আপনে কুনু লাখান বাঁচি যাউক্কা। আমার লাগি আপনার জীবন দেওয়ার কুনু দরকার নাই। আর কই শিরি আর ফরহাদ, ফরহাদে শিরির লাগি যে দিছে, ফরহাদ ফরহাদর লাখানো আছে। তে কিতা? আমি কিতা দেখতে মানুষ লাগে না? এখনো যে জিন্দাবাজারে দি আমি আইট্টা যাই, রিস্কাত তনি ফুরিন্তে উকি মারি কইবা, "ও মতই ভাই বালা নি?" সিএনজিত তনি ফাল মারি কইবা, "মতই ভাই বালা নি?" ও আল্লাহ গো হাসানি, তে তো আমরার সিলেটর তুমি দ্বিতীয় সালমান শাহ, তে তুমি ইনো কিতা কররায়? যাও, যাও, আটো, আটো। আরো গাউত ফুরিন আছইন, হতার বায় গিয়া লাইন মারো। আমি সীমা তুমার কান্দাত যাইতে পারতাম না। যাও, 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 পথ ছাড়ো। আমি তো আর কেউরে চাই না। সীমা, সোনা বইন রে গো, তুই আমার লগে প্রেম করি রাজি অই যা, তোরে বিয়া খান্তা কইলে আমি শান্তি অই যাই। ও সোনা মাই, হাসানি, ওলান শখ নি আমারে বিয়া করতায়? আচ্ছা মতই ভাই, তুমি জানো নি আমার রূপ চর্চার তলে কত টেকা সপ্তায় খরচ অয়, হি? ইতা হুনিয়া আমার লাভ নাই। ভালোবাসা যুদি মনো থাকে নি, ভাঙ্গা ঘরো সুখ থাকে গো বইন। ও মাই গো, তুমার মনর মনর ভালোবাসা নানি, তুমি তুমার মনো রাখো। আর আমার পথখান ছাড়ো। শোনা বইন, তোর পাওখান তাড়াতাড়ি রাখো। যাইবার আগে একবার তাকো, মরে ভালোবাসো। ওখানতা কইলা, কইলা। ভালোবাসি না? ওই কইলা। কইতাম। ওকে। আল্লাহ দিছে দে। ওগো কিতা? ওগো কিতা? এটা তো দেখলাম। যেগুর লগে যে ব্যবহার না করলে ঠিক অয় না, একবারে ঠিক ব্যবহারটা করো। আম্মা, কিতা? একটা বিষয়ে তুমার লগে মাততাম আছলাম। কিতা বেটা, কও। আম্মা, তার আগে কও, তুমি আমার কথার উপরে রাগ করতায় না? ও বেটা, রাগ করতাম কেনে রে পুত? এমন কি কথা যে তুই কইলে আমি রাগ করমু? তারপরে আম্মা, কথা অনে যদি তুমার ভালা লাগে না, রাগ যদি করো। না রে পুত, তুই আমার একমাত্র ফুয়া, আমি তোর কুনু কথায় রাগ করমু রে পুত? আম্মা, আমি একটা ফুরিরে ভালা পাই, যদি তুমি রাগ না করো, তে আব্বার লগে মাততায়। এক ফুরিরে ভালা পাস, ফুরির বাড়ি কই, নাম কিতা? ফুরির বাড়ি আমরার উত্তরপাড়া, তাইর নাম সীমা। কার কিতা রে পুত? ওই যে আমরার মন্তাজ চাচা, তান ফুরি। ও বেটা, ওই যে তুই নাম করে আমি ইতা চিনমু নি কছাই, হি? তোর বাপর ঘরো আইছি পর থাকিয়া, ডাইন বাউ কুনুবায় বার অইছি না রে পুত। আর তোর নানা বাড়ি থাকতেও জীবনে গেইটর বারে বার অইছি না। ইতা আমি চিনতাম নায়। আমি তোর বাপরে বুঝাইয়া কইমু নে, এর বাদে তুই পরিচয় দিস। আচ্ছা আম্মা, তুমি আব্বা আইলে আব্বার লগে মাতিও। আব্বারে অবশ্য নাম কইলে আব্বায় চিনবা। আর তাইন মাতবা নে। আর আম্মা, ফুরিটা বুঝছো নি, খুব শিক্ষিত, খুব সুন্দর। তাই নানি আশা করি তুমার জীবনে কষ্ট দিত নায়। আর আমি তাইর লগে মাতিছি, বুঝছো নি, নিজর মা বাপর লাখান দেখবো আম্মা। আব্দুল মা। কিতা, আইছো নি তুমি? ওই, ওই। আম্মা। অনো আছি, আইও, আইও। আব্বা আইরা, তুমি তাইর লগে মাতিও। আমি পারতাম না। আল্লাহ। কিতা? না, ও আফজলর লগে বইয়া মাতরা। ফুয়া আইছে? ওই, ওকে তো আইছে। ফুয়া কুনু কথা মাতে নাই তুমি? ও ওখানো মাতো আছে, তুমার গলা হুনিয়া উঠিয়া গেছে। কিতা? কুনু সমস্যা? সমস্যা নাই। তুমার ফুয়ায় বুলে এক ফুরিরে ভালা পায়। ভালা পায়? মন্তাজ আলী নাম কইলো, বাপর নাম মন্তাজ আলী। আচ্ছা, বুঝছি। চিনছো নি তুমি? চিনরাম, অখন অইছে গিয়া। কিতা? ফুয়ায় যে ভালা পায়। ফুরি কিলা? ফুয়ায় তো কইলো ফুরি ভালা বুলে, খুবই ভদ্র। আমরার ফ্যামিলির লগে অ্যাডজাস্ট অইয়া চলতে পারবো, এর বাদে আমরার সেবা যত্ন করবো। ইতা ফুরির লগে ফুয়ায় মাত কথা মাতছে। অখন আমি তো কইতে পারলাম না, তুমি নায় তারে একবার ডাকিয়া জিকাইলাও। না, আমি ফুয়ার লগে কথা মাতমু না। শরম লাগে গিয়া। ব্যাপারটা এখানে এখন মাত মাত। না, কইছিলাম। তুই ফুয়ার লগে মাতিও। আর খালি ভালা পাইলে তো অইতো না, আমি যাইমু নে এরার বাড়ি। বুঝছো নি? মন্তাজ আমরার গাঁওত তিনগু আছে। আর কুনগু? লখাইর ফুয়া মন্তাজ এগু, কালা মিয়ার ফুয়া মন্তাজ এগু, ইন্তাজ আলীর ফুয়া মন্তাজ এগু, বুঝছো নি? আর কুন মন্তাজর ফুরি ভালা পায় কিতা কইতা? আমি তো রে সোনা অতটা চিনি না। আচ্ছা, তুমি ফুয়ার লগে মাতিও। কিতা কইতা? আমি ফুয়ারে কইও, আমারে লইয়া যাইতে পারবো। যদি যাই ইখানো, তাইলে তারা ইখানো গিয়া বইমু, মাত কথা মাতমু, মাতলে বুঝা যাইবো ইতার ফ্যামিলি কিতা, ইতা মানুষ কিতা। যদি ভালা মানুষ অইয়া থাকে, তাইলে আনমু ফুয়ার লাগি, সমস্যা কিতা? আচ্ছা রে সোনা, আমি কইমু নে, তুমি যে কইছো যাইতায়, হে লইয়া যাইবো নে তুমারে। ওই, এ গোলাপ জান, জানো নি একটা কথা? আমি যে ফুয়ারে যে কইরাম মানে বিয়া করাইতাম, আজকে সারাদিন আমি চিন্তা করছি যে ফুয়া বিয়া করানির পরে অনেক ফুয়াইন আছইন, মা বাপ ভুলি যায়। কিন্তু আমার ফুয়া তো ইলা নায়, যদি সাফও পড়ে বউ, যদি ভালা না অয়, বুঝছো নি? তাইলে বুড়া আর বুড়ি আমি এখন ডাইরেক্ট মরি যিমু, জিত্তা দম যাইবো গি, বুঝছো? ভালা এগু যদি ফুরি না আনি, তাইলে শেষ। আগে দেখতে অইবো ফুরি ভালা নি, ফুরির আমল খাছলত আছে নি, ফুরির মা ভালা নি। যদি ফুরির মা ভালা, তাইলে ফুরিও ভালা। ওই রে সোনা, তুমি এক জরা 19-20 নায় আমার হউরর থাকিয়া, বুঝছো নি? আমার হউরে বিয়ার প্রস্তাব লইয়া যাওয়ার আগেউ আমার মার খবর লইছইন, আমার মা কিলাখান, আমরার বংশ কিলাখান, অতা ভালা করি জানিয়া হুনিয়া এর বাদে গিয়া তুমার লাগি আমারে আনছইন। কম খোঁজ খবর লইছইন আমার হউরে। ওই যে গোলাপ জানের রে বন্ধু, বাবায় কেনে ইতা খোঁজ খবর লইছইন, বুঝছো নি? আমরার তো বড় ভাইসাব মারা গেছইন। বড় ভাইসাবর বউয়ে যে জ্বালানি জ্বালাইছে, বুঝছো নি? তুমি তো ভালা, খুবই ভালা। আমার হরি যেহেতু ভালা, তা তুমিও ভালা, বুঝছো নি? এর একটা কথা আগে মোর মুরব্বি কইতা। বাপে বেটা গাছে গুটা, মায়ে ঝি গাইয়ে কি, বুঝছো? আগর ময় মুরব্বির কথা আমরা এখন মানি না। আগর ময় মুরব্বি যেতা কইতা, অতা এখন করলে রটে। আচ্ছা, আমার পেটর মাঝে ওলার কথা, বাস এটা বাদ দেওয়া যায়। আচ্ছা, যাও তুমি। আল্লাহ। রাস্তায় আর তাই আর বাদ। বুঝা যায় যেমন আমি গাড়ি যাই। কিনো খেলা দরকার কিতা কোথায়? বেল্লারি বল একটা লইয়া আইলা। মক্তবো যাইন না সকাল অইলে, স্কুলো যাইন না দুইফর অইলে। আর আইয়া খেলিয়া মাঠখান নষ্ট করি ফালাই দিছইন। সকাল তনে একটা সিগারেট পাইলাম না। সিগারেট পাওয়া বড় কথা না, কুট্টি একটা পাইলাম না। মাথার মাঝে খালি কিতা করে। ওই চাচ্চু। কিতা বেটা? আছে নি বা? কিতা? কথা বা? তুই, কথা। কথা কিতা? আমারে কথা বুঝাইয়া ক। ওই যেন দুমা দে বা দুমা যেন দে। হ্যাঁ। সকাল তনি একটা সিগারেট পাইছি না। সিগারেট পাইমু তো দূরের কথা। সিগারেটের একটা ফুটকিও পাইছি না, বুঝছো নি? মাথার মাঝে ইংলার, মাথার মাঝে ইংলার। থাকলে দেও একটা। আত কিলা দেখাই, টানাই আছে নি? টানাই নি। হ্যাঁ। এমন চটকনা মারমু নায় নি, একবারে লাটু বলা খান ঘুরাইয়া লওয়াইলিমু, বা খোফাসত তোর খোফাসত, বিয়াদবর বিয়াদব, তোর দাদার লগে বইয়া বেটা আমি হুক্কা টানছি, তামাক টানছি। আর তুই আমার গেছে আইয়া সিগারেট খুঁজস, গলার বাইরে নকল বুট ভাঙি দিবা, বিয়াদব কিয়াদব। কার গেছে কিতা খুঁজা লাগে জানোস না, হে? আমি খুঁজরাম না রে বা চাচ্চু, আমার নিশায় খুঁজার বা, থাকলে দেও না রে বা চাচ্চু। দেখো বা দেখো, খরাফর হালত দেখরায় নি। আবার আমারে কয় সিগারেট, তার বুলে নিশায় খুঁজাইয়া লওয়াইছে। হে রে, এমন ডাইনি নিশা করাইয়া লওয়াইলিমু, বুঝছস নি? বালা দিকে, তোর সদ্য সিঁড়ির বাজার কুনু গেরানি সিগারেট খাইতো না, নিশা তো আইতো দূরর কথা। দেখরায় নি, ছি, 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 দাঁড়া, সমাজ নষ্ট অই গেছে একবারে, শেষ দিছে, ঠিক আছে। আটক মটক লয় লতুব একবারে কিচ্ছু নাই, গেছে গি একবারে। দেখা যায় দূর তো দে, বিড়ি ফিলি ধরো যে দুমা উড়ে সুঙ্গাত, খান্দাত গিয়া দেখো, কিতা রাতি কুনি চাই হুক তার নাই না হুন। মারের, মারাই লওয়াইলিমু টানাটানি বালা ঠিকে, হরি যাবা সামটা। চাচ্চু, লাম্বা মাত কিন্তু মাতিলিছো রে বাজান। এখন কিন্তু মতই টেকনিকে তুমারে ফাটাইলিমু মই। কিতা ফাটাই? কিতা ফাটাইছে? আমারে তুই ফাটাইছে, নায় নি? এরে তোর বাচ্চা দাদাও নায় নি, আমার খান্দাত বইয়া মাততা পারছইন না। ওলা তুই লিক করছে, বুঝছস নি? চাচ্চু, ফাটাইলিমু। ফাটাইলি। এই, চাচ্চু, ফাটাইলিমু, তুমি কার বেন্দি ফাটাইতে আমরা? খাড়া, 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 কিতা? বাজান, কিলা ফাটাই হুনো। কিলা? নুনুচ্চার বউ আছইন না নি? নুনুচ্চা তো বৈদেশ থাকইন। সামনে যেন কদম গাছ, কদম গাছের তলে বেটার বউর লগে ইটিস পিটিস করো। এইটা বাজান আনামত গাব। তোর আল্লাহ তুই মুখখান বন্ধ কর, মুখখান বন্ধ কর, খোফাসত তোর খোফাসত। ইগু আমার তালই গরো বইনবে, মাঝে মেলা গিয়া নাই নে, তাইরা তোর তরকারি বাক্কা মজা লাগে, লে সেটা ভাত খাই। কিতা কইলে? বেটির আতের তরকারি খাও, খুব মজা লাগে, নায় নি? খুব মজা লাগে। আনামত গাও জুড়ি বাজান গিয়া ইখান প্রচার করমু। আর বেটারে তে ফোন দিয়া করমু, "বা, তুমার বউর লগে কদর ইসমাইল ইটিস পিটিস প্রেম কররা বাজান।" হেরে, হেরে, মতই, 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 আস্তে, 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 আস্তে। বাজান, তোর আল্লাহ রসুলর দুয়াই দিলাম রে বাজান, তুই আর হাউকাইস না, তুই আর জুরে মাতিস না, তোর মুখ নাই, বুঝা যায় সুঙ্গা, একবারে বামাইয়া লইলি রে, বেটা, ইবা দিয়া যাওয়া লাগতো নায়, তুই আমার ইজ্জত মারিস না, তুই আমার ইজ্জতর উপরে উঠিস না, তোর আল্লাহর দুয়াই দিলাম নাই রে। না, খা না, দিলাম তোর তামাক তে খা। চাচ্চু, আগেও কইছিলাম রে বাজান, লাম্বা লাম্বা মারতো না, মতই টেকনিকে ফাঁসি যিবা, টাকা দেও, টাকা দেও। টাকা দেও বাজান। আচ্ছা রে বাবা, মনো রাখিস। টাকা দেও। ওই দে। জি না, 5 টেকা অইতো না। সিগারেট অইতো না, 5 টেকা আরো দাও। তো এর লাগি বেটা, তুই আমারে ওলা ফাঁসাইয়া লইয়া যাইতে কিনি কসাই বেইজ্জত করিয়া আমার গলা দা লাগাইয়া, হে? বাবার, ইটা তুমার খাসলতে আমলে দেও, টেকা দেও আরো। কত দিতাম? 50 টেকা দেও। 50 কি? যা হর, কইলে ইটা দিতাম না, যা হর। হে, অসুবিধা নাই, আমি গিয়া কইমু, গাউজিরে কইমু। যা। ও বা, কত দিচ্ছে? এ, রাখ, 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 তোর আল্লাহ রসুলর দুয়াই দিতাম। দেও। রে, রে। 50 দি, কম অইতো নায় দি। 50 টেকা দিলাও। আরে, এ। ও চাচ্চু, ই টেকার উপরে তুমার কুনু দায় দাবি আছে নি রে ভাইজান? গলাত ছুরি লাগাইয়া আবার কইরে, কুনু দায় দাবি আছে নি? নাই দি। দে খা, খাইয়া মর। বেশ করি খাইস। গুগুফর খাইতে নাই দি, খা, 50টা দে খা। দে খা রে ভাই, একবারটা দে খা। তোরা তো থাকুক, তোরা তো থাকুক, যা। 50টা টেকা, মনো রাখিস, মনো রাখিস রে, তুই আমারে কিলা ফাঁসাইয়া টেকা দিছস। তোর তলে কিন্তু গাছর বাগের উপরে দাগ আছে। মনো রাখিস। চাচ্চু, মনো থাকবো, মনো থাকবো, বুঝছো নি? ওলা যুন মাঝে মাঝে মুই বিপদো পড়ি বাজান দিও 50-100 মরে। যাইগি, টাটা। মাঝে মাঝে কিতা বিপদো পড়লে 50-100 মাইলে নেওরা পায় না। ফারবারা যাইতো না, আবার ইফতার ফারবারি দিব, আবার বাইরে গেছে কি? ও 50, 50 রে, ও 5 10-এ 50, আবার 50 টেকা নোট রে। আয় রে হায়, কসলাইতে কসলাইতে ময়লা করি ফালাই দিছি, খরচ করছি না। আতাইতে আতাইতে কালা করি বালাই দিছি, খরচ করছি না। তুই আইয়া লইয়া গেলে গি, আমার গলার চুড়ি লাগাইয়া মনো রাখিস, ও টান দিবে না, আর ও তোমার মাঝে নানি ফটকা লাইটা মরবে, তুই দেখবে দে। কদরিছ, এ রে, হায় রে হায়, আমার বাপে নাম রাখছিলা কদরিছ আলী। আর আমার ও বিপরীত ফুয়াইন্তে নানি আমারে ডাকইন লিয়ারা কদরিছ আলী। লারা কইতে পারে না, কয় লিয়ারা। কইতো কেনে? কইতো কদরিছ আলী। বেমার তো করো, বেমার তো করো। দেখো, সাইনটা হালত কিতা অইছে বেটি? আচ্ছা রে গো মাই, কান্দা কিতা দূর অই গেছে। কইরাম, এখান কথা আমি তুমারে কইমু, তুমি এখান আব্বারে কইতে অইবা, বুঝছো নি? আমি এখান জিনিস বুঝলাম না, কিতা আমার মা কইতেছে, তোর বাপরে কইতে অইবো, ইটা তো হনো কইলে তো অইলো। না আম্মা, তুমি আমারে ওয়াদা করো যে তুমি আব্বারে এখান সুন্দর করি বুঝাইয়া কইবা। আচ্ছা, কইবো না, কছাইন কিতা? আব্বারে তুমি রাজি করাইবা। কিতা? তুমি আব্বারে রাজি করাইবা। কিতা রাজি করাইবা? কিতা বিষয়ে রাজি করাইতাম? আব্বারে রাজি করাইতে অইবা আম্মা, তুমি আমার লক্ষ্মী আম্মা নানি। তুমি কিতা বিষয়ে রাজি করাইতাম? ইখান আর কয় না, খালি কও রাজি করাইতাম। টেকা লাগবো? না গো। তে? আমি একজনরে বালা পাই। ও, না গো, না গো, আমি একজনরে বালা পাই। তুমার বাপ ফাল মারি সাততলা তুলবা, লামানি যাইতো নায়। আমি যাইতাম না, না, আমি যাইতাম না। আম্মা, তুমি আমার কথাটা হুনো। আমি যদি ই ফুয়ারে না পাই, আমি কিন্তু মরি যাইমু, আত্মহত্যা করমু, আমি আত্মহত্যা করতে বাধ্য অইমু। তোর বেটি, তুই কি জাতর মাত মাতস? এবারে রে গেজা সামনে তোর বাপর লাখান মুখ বন্ধ করে না। ইটা তোর বাপে মানিয়া নিতা নায়। তাইন কিতা কইবা? কইবা, কুনুগুর মাঝে ইটা নাই। আমার বংশর মাঝে নাই, তুমার বংশর মাঝে নাই। কিতা লাগি তুমি ই কাম করাত যাইরায়? আমি পারতাম নায়। তুমার বংশত নাই, তানোর বংশত নাই, এর লাগি কিতা আমি প্রেম করতাম পারি না নি? আমার কেউরে বালা লাগতে পারে না নি? আমি কলেজে পড়ি সময় আমার বালা লাগছে। আমি আর হে এক লগে পড়ি। এখন এক কাম করো গো মাই, বালা পাইছো ইখান তো বালা কথা, ইটা মুছিলাও। কারণ মাইয়েও ইটা বউত মুছিলিছে, ইটা পারছি না আর পারতামও না। আর তুমার যে বাপ, ইটা মানানিও সম্ভব নায়। পরদিন তো ঘটক এগু আইয়া গেছে, কইছইন লন্ডনি দামান এগু দেখবার লাগি, তুমারে বিয়া দিতা। এখন যুদি আমি ই মাত মাতাত যাই, সিধা আমারে কাটি ফালাই দিবা, যে ওটা জীবনে আর তুলছে না। হাছানি, ঠিক আছে, আমি যেগুরে পছন্দ করি, ইগুর টাইন যুদি তুমি তাইন আমারে বিয়া না দেও, তে আমিও তুমারে কইরাম, আমি জিন্দেগিতে কেউর টাইন বিয়া বইতাম না। আর তুমারে আব্বায় কাটা লাগতো না, আমি নিজেরে কাইট্টা টুকরা টুকরা করিলিমু। হুনো গো মাই, তুমি তো ইলা আবেগর মাত মাতরায়। বর্তমানে দুনিয়াত কিতা করি চলা লাগে জানো নি? বিবেকে চলা লাগে। বিবেক খাটাইলে সুন্দর করি চলতে পারবায়। অউ যে কইরা প্রেম করছো, প্রেম করছো, 2 দিন পরে বিয়া অইবো, বিয়া অওয়ার পরে 3 দিন বাদে বেটায় তুমারে মারবো, বিচার আচার করো, সংসার ভাঙবো, এর বাদে তুমারে আবার বিয়া দেওয়া লাগবো। তুমি তাইন তো আমারে ধরিয়া এখানো বিয়া দিতায়। তে আমি যেগুরে বালা পাই, ওগুরে বিয়া দিলে সমস্যা নাই। আমার কথা বুঝার চেষ্টা কর সীমা, আমি কিতা কই তুই ইখান বুঝিস। আমরা যুদি মা বাপ, আমরা তো চাইতাম না তোর ক্ষতি, আমরা বালা একটা জাগাত বিয়া দিমু, তুই ইখান বুঝার চেষ্টা করিস। আম্মা, আমি তোমার বুঝি, আম্মা, আম্মা, আম্মা। আল্লাহ, মাবুদ, আমার পাওটা তুই সাথ চাই। ই কিতা বে, আজকে ঈদ নি বে? আজকে ঈদ না, আমার বাবা তো। হ্যাঁ? তুমি কথা হুনছো নি? কিতা হুনতাম? আজকে ঈদ নি? না, বাবা। তে? হুনছো না নি? আম্মা, কও না। কিতা? আমি কিছু জানি না। কও না, আম্মা। কিতা বে, ওই, না কও দে, লুকাইস না। কইতাম নি? দেখো, চাই, মার ফুড়িয়ে কিতা অত তিলিশ মাতি করে। দয়ার থাকি আমার টেকা উকা মারিয়া খাইছো না, ফুড়িয়ে নিছে। কিতা কইতায় কই দে, লুকাইও না। দূর, তুমি যেতা চিন্তা করো, ইতা কিচ্ছু না। আম্মা, কও না। কইতাম নি? মন ভালা আছে, দেখা যায় কইলাম। তো তোমার লাঠি দি মারতায় না তো। কইতাম নি? কইও না। তো তোমার ফুড়িয়ে নানি, এগু ফুয়ারে বালা পায়। কইছে কি তাইরে যুদি বিয়া দেও না, তে তাই মরি যিবো। ইতা কিতা মাতো, আমার ফুড়ি মরি যিতো, আমার এক ফুড়ি, ও মাইজি, কারে বালা পাও? কে মরলাম? ফোন দাও, টেলিফোন দিয়া কও, আমার বাবায় কইছে না, ইতা পারলে লগে কাজিয়ে গুলি যাইতো। দিলাইমু আমার এক ফুড়ি, তাই সয়স থাকতেও পারে। ওগো। দূর যা, তাই না রাজি। রাজি? রাজি বে। তুমি ঠিক আছো তো? হ্যাঁ, পুরা ঠিক। আব্বা। আল্লাহ, পুরা রাজি। দে পুরা রাজি। আমার ওই দূর, ওই তাই না, আমি পুরা রাজি। তোর মার কান্দে দি। তোর মা কি একটা শয়তানি। আমার বুড়ি রাজি, বুঝা বন্ধে। তুমি তো ইতা বালা পাও না, তুমি আমার লাগি কি জানো কি করে? তোমার লগে আমি প্রেম করছি না। মন্তাজ আলী জোয়ান যখন আল্লাহ হাজার হাজার ফুড়িন করে দিলাইন তো রাত নাই। ইতা কওয়াত লাগে, বুড়ি কান্দা, তারও কিতা তাকি কিতা কওয়াত লাগে, দিমু। ও আব্বা, কইতাম নি, তার না, আমার আব্বারে লইয়া আইতা। ওই, ওই, রুচি হকো, রুচি হকো, না নিলে না। অখনকুর ফুড়িন্তর বুঝছো নি, বুঝাই তো, আর অখনকুর জমানা খারাপ, ফুড়িন্তর কথা মতো যদি না চলি, বাদে না নি, সংসার তন্ন তন্ন অইযিবো। বন্ধ, বন্ধ, রুচি একটা জীবন দাও। বেটা সুন্দর নি দেখতে? জি, সুন্দর। মাশাআল্লাহ, মাশাআল্লাহ, ফুড়ির চয়েস, মন্তাজ আলী ফুড়ি বুঝতে অইবো, স্মার্ট ফুয়া দেখতে অইবো, কিবা প্রেম করছে। আচ্ছা গো মাই, তে গিয়া না নি, ফুয়ারে কও, তার মা বাপরে লইয়া আইবার লাগি, যাও। আচ্ছা, আম্মা। বাঁচিয়া থাকো, বাঁচিয়া থাকো। আল্লাহ, আরো খুশি হয়ে যেত। কিতা? এরে, ফুড়ি গেলা বাদ দিলাম। আমি তোমার লগে মাতরাম। কিতা? তুমি কিতা ঠিক আছো নি? আমারে কই, আমি কিতা বেচেত নি খালি কই? না, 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 তুমি সেট আছো। আমি অখান কইতাম চাইরাম, যদি ফুয়ার লগে মা বাপ লইয়া তুমি যদি বেইজ্জত করো বাদে মা। দূর, মনটা দেখলে না, আমি বাপ না ছাড়া চলি না, এটা বাবে মাত কইতাম নি, ও তো মায়া করিস নি আমার। চা খাইবা নি, চা দে। দূর যা, তুমি যে বুঝা না, দিনে লাগতাম গণ্য করিয়া, কুটা দুধ চা দে, দিছে পাতলা করি, লিকার পাতলা ইলা, রান্না ইচ্ছুক নি বাপর করি। না, না, আসলে আমি এখন কথা কই, আমি কথা নিয়ে আমার মন ভালা আছিল না। এখন আমার মন ভালা আছে, আমি তোমার সুন্দর করে এক কাপ চা দিব। তার মানে আমি এখন কথা কইতাম চাইরাম আর কি। আচ্ছা। বিষয়টা হইল গিয়া, ও যে তাই মানে তার মা বাপ লইয়া আওয়ার পরে যদি তুমি বেইজ্জতি ব্যবহার করো, বারবার মাতে এলে না, বুঝছো না, ওই যখন ফুরির যদি আমরা অমত হই না, জমানা খারাপ, তো কোন সময় যদি ফাঁস লাগি যায়, এ ফুরি আল্লাহ কি বাকি বাদে উঠছে, নি কোন বাদে কি তে তো আমার জামাই ঠিক আছে। আচ্ছা, তে তুমি বও, আমি ঘন করিয়া তোমারে চা দিলাম। ইনা বেদনা না, ইনা বেদনা না, আচ্ছা। ইনা বেদনা না, আমার গর্দে না, আচ্ছা। আফজলর মা, দৃঢ় কইতে আর ফুয়া কিন্তু দৃঢ় করিলা। এর জায়গায় যেটা 2 মিনিট তো বইতা, দুই গাল তো মাতা লাগবো না এটা। এরে, তুমি যেন গো সোনা কিতা নানি, আমি নিজেও জানি না। ফুয়ায় কইলো তারার লগে ফোনে মাততায়, তুমি একলা একবার যাইতায়। তুমি ফোনেও মাতলায় না, একলাও গেলায় না, হ্যাঁ? একলা আমি গিয়া কিতা করতাম? ফোনে কিতা মাততাম? আমি এরারে চিনি নি? চিনো না? তুমি কইলা। আমার কথা শেষ করো। ইখানে তো ফুয়ায় ই ফুরিরে বালা পায়। ফুয়ার ইখানে সম্পর্ক। তাইলে ফুয়ারে লইয়া যায়, ফুয়ায় গিয়া পরিচয় করিয়া তোকে মাঝে তাদের লগে মারতে। তো ফুয়া। আব্বা, আমি রেডি। রেডি নি? ও বেটা, কইয়া তারারে কইছো নি যে আজকে আমি যাইরা? কইছি আব্বা, তারারে ফোন দিয়া কইছি আমি। কইছো? তার তো হইছে, যাইবো কি না, গাড়ি আইছো। এর, তুমি যাইতে? না রে সোনা, আমি যাইরাম না অখন। যাইমুনে, যাওয়ার তো বহুত সময় আছে। অখন যাওগি বাপ বেটা মিলিয়া। আম্মা। আইও, গাড়ি লগে আইও না, আব্বা যাও। না, বাড়ি ঘর একলা থইয়া আমি যারাম না। যাইমুনে, খেশি যদি অয়, যাওয়ার তো শেষ নাই, কত যাওয়া আছে। ওই, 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 তে ঠিক আছে, আমি গিয়া আজকে মাত করতাম না। ওই। মাততে সারাটা জীবন আম্মা কাটাই দিলা, এখন বাড়ির বার থাকি বার হইলা না। বাপু, তোমার দাদা দাদি থাকতেও কোনোদিন গেইটর বারা গেছি না, কারণ তোমার দাদির, তোমার দাদার একটা রেওয়াজ আছে, বুঝছো নি? এই আইনটা আমি অখনো অমান্য করিয়া কোনো জায়গাত বার হইছি না। তুমি এরকম তোমার বউ আনার বাদে অলহান বুঝাইয়া থইয়া যাইও, যাতে গেইটর বারা তোমার আম্মা তোমার আব্বার কথা ছাড়া বার হইতা না, বুঝছো নি? ওই আম্মা, আমি বুঝাই বুঝাই মনে। তাছাড়া মানুষটা খুব ভালা, আমি তানরে বাক্কা কয়েক বছর ধরি চিনি তো। মানুষ ভালা অইলে অইছে রে বাবা, আমরা মা বাপ আর কয়দিন আছি, বুঝছো? এরে আফজলর মা, তিরঙ্গ অই যার গিয়া, বুঝছো নি? বার অই যাই না কিতা? তে আর বার অই যাও না কেনে তোমরা? বার অই যাও। ওই যাই। আরে রে, কইছিলাম যে দাদা তার সবটা নিও। ওই নিমু, নিমু, নয়া কুটি মিটা। আমার তে আর যাই গে। যাও রে, কোথা যাও, যাই। দোয়া। আই, আই রে বাবা। ইয়া আল্লাহ, আমার বাচ্চাটার মনের আশা পূরণ করো। মনে খুব বেশি আমার সংসারটা ধরো বাবা মিলাইয়া। একটা সংসারটা থামন মারিয়া ধরিয়া করি। ভাইসাব, আইলাম, বইলাম, মাত কথা মাতিলাম, খাইলাম, গপসপ করলাম, বুঝছেন? জি। আলহামদুলিল্লাহ, সব তো ঠিক আছে। বিষয় হইছে গিয়া ভাইসাব, ফুয়ায় ফুড়িরে চয়েস করের, ফুড়িয়ে ফুয়ারে চয়েস করের। বাচ্চা কাচ্চার মন তো, বুঝছেন নি? তারার মনের বিরুদ্ধে যাওয়া যায় না। বুঝছি, বুঝছি, কারণ বুঝছি, আমি আমার ফুড়িরে কইছি। জি। তো আপনার ফুয়ায় আমার ফুড়িরে বালা পাইছে, চয়েস করছে। এটা স্বাভাবিক থাকতে পারে। একজনে আরেকজনে তারা বালা পায়। ভাইসাব, ইটা এখন চলে। হ্যাঁ, চলে। কিন্তু আপনে আমি বাধা দিয়া পারতাম না। একদম। বাধা দিয়া পারলে না, আমি হিতে বিপরীত হইছি। জি, জি, জি। ও, মদরিছ মিয়া। তুমি দেখা যায় খাইয়া যাইতে অনেক ঠান্ডা হইয়া বলিলা, কিছু মাততো। তোমারে কইছি মিয়ানে কম খাইতা, তো মাততা পারবা, বুঝছো নি? খানিত লাগলে গলায় না খাও, শাসি বুড়ি গিয়া, মাততো তো কিচ্ছু। নাকর ডগার মাঝে মশা আইয়া উড়াউড়ি করে, খোসা জাগা পাইছে না, সারা বছর ধরিয়া। মাছো বা কাগজ দিনে মজার তরকারি দিলে একটা পেট ভরি ভাত খাইছে। আরাম লাগে, শরীর ভরি গেছে, ঝিমঝিমি আছে, মাতো, মাতো। যেন আসছি ভাই, আমি সুপারিশ করবো নে। আকবার যা দিমু, মাতো, সুন্দর মাছ চাটনি। আচ্ছা, আচ্ছা, জি, জি। ওলা বুঝো না কেনে, তার নাকো পাইলার মশায় আর দুনিয়ায় জাগা পার নাই, ই জাত মানুষ ওলা বুঝিল। মশায় চিনে কিতা কইতা? বুঝছি। মানুষ চিনে মশা গেছে গিয়া নাকো বুঝি। ওই। এ ভাইসাব, ওইরকম কাবিনর মাত কথাটা মাতিলাই। আচ্ছা, ইখান মাত, মানে তুমি আমি যেহেতু মিলি গেছি, জি, জি। কাবিন একটা অইব নি, জি। বুঝছো নি কিতা কইছি? জি। এ কই গেলা? ও ফুরি কিতারে লইও ভাই আছে না, আমার ওলা ডাক্তারে দিলাইছে, প্রতিদিন বুলে এক্সরে করতাম, বুঝছো নি? কত জাতর বেমার লইয়া যাচ্ছি, বও, বও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ই ফুরিরে তো আমি চিনি, প্রায় সময় আমি দেখি রাস্তাঘাটে, কলেজও পড়তো ফুরিয়ে, তাই কি? মনাই মিয়া, তুমার ফুয়ার লগে খাপ খাইবো। মাশাআল্লাহ, আমার পছন্দ লাগছে। মাতো, আগ বাড়ো। আলহামদুলিল্লাহ, আমারও হইটা দেখিয়া পছন্দ লাগছে, বুঝছইন নি ভাইসাব? ভাইসাব, আমার ফুরিরে পছন্দ লাগার মতো। জি, জি, জি। আফজল। জি আব্বা। উঠি যাও। কেনে আব্বা? ই জাগাত তুমার বাবায় বিয়া করাইতাম নায়। বিয়া কর-, আব্বা, কিতা অইছে? সমস্যা কিতা? একটু খুলিয়া কও। ভাইসাব, কুনু সমস্যা নাই। অত ফায় ফুর্তির মাঝে হঠাৎ করি দেখা যায় আপনার মন খারাপ অইগেলো। কারণ কিতা, কউক্কা চাই? ভাইসাব, কিতা অইছে আর কিতা না অইছে, আপনার বউরে জিজ্ঞাসা করলে অইবো। আফজল, উঠি যা। খারাপ তো বাবা। ভাইসাব, ভালো কথা। হেলেনা, তুমি তারে চিনো নি? অয়, আমি চিনি। চিনো তো বালা কথা। কিতা অইছে, ই আখতা ধরি টাঙ্কি গেলায়? বুঝাও কিচ্ছু আমরারে। কদরিস মিয়া, ইনো বুঝাইতাম আর কিতা? যে সিদ্ধান্ত লইছো, সিদ্ধান্ত। আমার ফুয়ার লাগি হেলেনার ফুরি নিতাম নায়। কেনে নিতায় না? আমার ফুরির অপরাধটা কিতা? তুমার ফুরির কুনু অপরাধ নাই, দুষ নাই। অপরাধী তুমি, দুষী অইলায় গি তুমি। আমি চাই না কুনু অপরাধী দুষীর লগে কুটুমিতি করতা। ভাইসাব, আখটুক্কা, আমারে কিছু মাততে দেইন। হঠাৎ করি আপনার মাইন্ড চেঞ্জ অইগেলো। আমার বউয়ে কি এমন দুষ করছে, যার কারণে আপনে আমার ফুরি নিতা না? ভাইসাব, কিতা কইতাম? ইটা অনেক লম্বা কাহিনী। আপনে যারে লইয়া সংসার কররা, ই মানুষটা আমার আছে। নিজর জীবন থাকি অউ মানুষটারে বেশি ভালা লাগতো। অউ মানুষরে লইয়া আমি স্বপ্ন দেখছি, বিয়া করমু। এই মানুষ আমার ঘরো থাকবো, কিন্তু না, এই মানুষে আমারে রাস্তার ফকির বানাইছে। খালি এই মানুষে নায়, এই মানুষর ফ্যামিলিয়ে আমারে লুটি পুটি খাইছে। খাওয়ার পরে আমি যখন ওখানে নিঃস্ব অইগেলাম, আমার ব্যবসা বাণিজ্য সবটা শেষ, রাস্তার ফকির অইগেলাম। তখনও এই মানুষে আপনারে পাইছে। পাইয়া উঠিয়া আমারে উঠিয়া কইলো, আমার অন্য জাগাত বিয়া অইছে। আমি কইলাম, ইতা কিতা মাতো? তুমার অন্য জাগাত বিয়া অইযিবো, ইতা কিতা মাতরায় তুমি? তুমার লগে আমার সম্পর্ক, আমি তুমারে লইয়া স্বপ্ন দেখছি, আমি তুমারে লইয়া সুখর একটা সংসার করতাম চাইছি। তুমি উঠিয়া আইয়া কও, তুমার অন্য জাগাত অন্য জনর লগে বিয়া অইছে, ইতা কিতা মাতরায়? তখন এই হেলেনা আমারে উঠিয়া কইছে, আমি চাই না কুনু বেকারর ঘর করতাম, আমি চাই না কুনু ফকিরর ঘর করতাম। তার বাদে আমি অনেক কষ্ট লইয়া পাইছি, বুকুর মাঝে পাত্থর বানছি, বান্ধিয়া হেলেনার পিছ ছাড়ছি। আপনার লগে হেলেনার বিয়া অয়, আপনার লগে বিয়া অওয়ার বাদে সংসার অয়। আমিও বিদেশ গেলাম ঠিক বান্ধিয়া, না রে, আমিও দেখাই, আমিও বিয়া করছি, সংসার করছি। আজকে আমি আফজলর বাপ। আমি ভাইসাব, কুনু লুভির ফুরি আমার ফুয়ার লাগি নিতাম না। হেলেনা, ইতা কিতা হুনি আমি? তুমার জীবন লইয়া অনেক খেলা অইছে অতীতে, অথচ আমি জানি না। তুমি তো আমার বউ আছলায়, আমার ঘরর বউ আছলায়। অনেক কিছু আমার অতীতর তুমার গেছে ভাঙ্গিয়া কইছি, অথচ তুমার ভিতরে তো পাষাণ। আমারে তো মুক্তি কইতায় আছলায় যে আমার লাইফো অলা একজন মানুষ আছে। না, তুমি তাও কইছো না, ইটা তুমার পার্সোনাল ব্যাপার। অইলে তুমি এখন জবাব দেও, তুমার কারণে আমার ফুরির লাইফ নষ্ট অইতো, আমার ফুরির লাইফ নষ্ট অইতো। না গো, আমি চাই না আমার কারণে তুমার ফুরির লাইফ নষ্ট অউক। আসলে যেটা অইছে সব তো হাছা। মনাই, তুমি আমারে আল্লার ওয়াস্তে মাফ করি হয়তো বয়সর দোষ, নয়তো পরিবারর দোষ। বাদ দে ভাই, মনতনে বাদ দিয়া। ফুরিয়ে তো আর কুনু দোষ করছে না। আমি মনে করি সবটা বাদ দিয়া লাগে। ফুরিগুতারে তুমার ফুয়ার বউ লাগে, ফুয়ার বউ বানাইয়া তুমি ঘরখানো তুলি নাও বনাই। আমার মত আছে, বাদ দিলাম মতে। চাচা, আমার আব্বার মত থাকলেও এই মুহূর্তে আমার কুনু মত নাই। যে মানুষটায় আমার বাপর জীবন নষ্ট করছে, তার মেয়ে আমার জীবন যে নষ্ট করতো নায়, তার কি নিশ্চয়তা আছে? ভাতিজা, ভাতিজা, তুই যেলা বুঝাইয়া না, সব মানুষ সমান নায়, সব পরিস্থিতি সমান নায়। ওই আফজল, তুমি যদি আমারে বিয়া না করো, তে আমি তুমারে কইরাম, আমি কিন্তু আমার ই জীবন রাখতাম না, আমি আত্মহত্যা করমু। তুমার আল্লার দোয়াই দিরাম, তুমার আল্লার দোয়াই দিরাম, তুমার ফুয়ারে ইন থাকি লইয়া যাইও না। হুনছো তো আমার ফুড়িয়ে কিতা কইছে, আত্মহত্যা করিলিবো। এর বাদে আমার একটা ফুড়ি তুমি চাও নি দুনিয়া থাকি যাইতো গি? আফজল, আমি তুমার মার লাখান মায়ে কইরাম। তুমার আল্লার দোয়াই লাগে, তুমি আমার ফুড়িগুতারে ধোকা দিও না। আমি তো কইলাম, তুমার বাপরে আমি ইচ্ছা করি ধোকা দিছি না। আমি বাধ্য অইয়া দিছি, পরিস্থিতির শিকার অইয়া বাবা। আমি আমার মার লইয়া ক্ষমা চাই, মাফ চাই, আমরারে মাফ করি দিও। হেলেনা, তুমি যেলা পাষাণ অইছো, ইলা আমি পাষাণ অইতে পারতাম না। আমি হয়তো রাগে কইছি, তুমার ফুড়িরে আমার ফুয়ার লাগি নিতাম না। না, আমি যেহেতু ই বাড়িত আইছি, কার ফুড়ি, কার কিতা আমি ইটা দেখতাম না। আমি একটা দেখিয়া নিমু। আমার ফুয়ার সহজ সরল মন কুন ফুড়িটারে দিছে, আমি অউ ফুড়িরেউ নিমু আমার ফুয়ার বউ বানাই। ও ফুড়ি, ও ভাই, তুমি কান্দিও না বেটি, আমারও ফুড়ি নাই, তুমি আমার আরো ফুড়ি। তুমি কান্দিও না, আমার ফুয়ার লাগি তুমারেউ, তুমারেউ। আপনে কিতা হাছাউ কইরা নি আমার ফুড়ি নিবা? জি ভাই, হ্যাঁ? আমার ফুয়ার লাগি আপনার ফুড়িও লইয়া যাই। আব্বা। ও পুত, তুমি বাবার কথা আর ফালাই। বাবায় বুঝি ভালোবাসার মায়ার মানুষটারে হারানি কতটা কষ্ট। বাবায় চাই না রে পুত, তুমি তুমার ভালোবাসার মানুষরে হারাইতায় বাবার লাগি। আর সারাটা জীবন তুমি দুঃখে দুঃখে কান্দিতায়। অবশ্য আপনে বিয়ার ব্যবস্থা করউক। আমার অউ ফুড়িরেও আমার ফুয়ার লাগি। ঠিক আছে, আমি বিয়ার ব্যবস্থা করমু। কদরিছ আলী, জি ভাই। তুমি কিন্তু থাকতে অইবো। আমি থাকবো, আলহামদুলিল্লাহ।